옛날 제주 땅 한라산 자락 아래 김진국 대감너가 살고 있었습니다. 두 사람은 오랫동안 자식이 없어 마음 한구석이 늘 허전했고 밤마다 정한수를 떠놓고 하늘에 간절히 빌었습니다. 하늘도 그 정성을 알아보았는지 부인의 꿈속에 서천꽃밭에서 온 듯한 백발 노인이 나타나 귀한 딸아이를 점지해주겠다 일러주었습니다. 그 뒤로 부인의 몸에 태기가 있었고 온 집안은 오랜만에 웃음소리로 가득 찼습니다. 내 차청미가 태어난 순간 하늘 위로 상스러운 구름이 마을을 감돌았다고 훗날 마을 사람들은 두고두고 이야기하였습니다. 따뜻한 봄바람이 마당을 스치고 지나가며 새 생명의 탄생을 축복하는 듯하였습니다. 지성이면 감천이라더니 드디어 우리에게도 아이가 찾아오는가 봅니다. 부디 건강하게만 태어나 주렴. 10달이 흘러 마침내 딸아이가 태어나던 날 부부는 아이가 마치 스스로 이 세상에 오기를 정한 듯하다 하여 이름을 자청비라 지었습니다. 자청비는 태어날 때부터 유난히 눈빛이 맑고 총명하여 마을 사람들은 이 아이가 예사롭지 않은 운명을 타고났다며 두고두고 이야기하였습니다. 너 검체배원 더의 심리서의 거저냐 허메태의 저복 어려니 자청비는 무럭무럭 자라며 남다른 총명함을 드러냈습니다. 다른 아이들이 마당에서 뛰놀 때도 자청비는 마루에 앉아 오라비들이 배우는군 했습니다. 하루는 어른들도 풀지 못한 셈법을 스스로 궁리하여 척척 풀어내니 집안 어른들조차 혀를 내두르며 감탄하였습니다. 하지만 그 시절 여자아이는 글 공부를 할 수 없다는 법도가 자청비의 마음 한켠을 늘 답답하게 짓눌렀습니다. 그러나 자청비는 좌절하지 않고 언젠가는 반드시 배움의 길을 스스로 열어보이겠다고 마음속 깊이 다짐하였습니다. 이웃 아이들은 자청비의 남다른 총명함에 은근히 샘을 내면서도 늘 곁에 머물고 싶어 하였습니다. 오라버니들은 글을 배우는데 어찌하여 저는 안 된다는 것인지요? 저도 배우고 싶습니다. 여자아이가 글 공부란이 될 법한 소리냐. 집안일이나 부지런히 익히거라. 그 총명함은 나이가 들수록 더욱 빛을 발하였습니다. 자청비는 우연히 빨래터에서 문도령과 마주치게 되었습니다. 문도령은 서당으로 가는 길을 몰라 헤매고 있었고 자청비는 망설임 없이 다가가 길을 일러주었습니다. 문도령은 낯선 소녀의 총명한 말투와 반짝이는 눈빛에 호감을 느꼈지만 자청비는 자신이 여자임을 숨긴 채 그저 지나가는 사람인 척하였습니다. 짧은 만남이었지만 자청비의 마음속에는 문도령을 다시 만나고 싶다는 바람이 조용히 싹텄습니다. 영행함의 민터라 너너 고가리 지켜지요? 선인 타노거라 오는 이라에 기다해진다. 짧은 순간이었지만 그 만남은 두 사람의 운명을 서서히 바꾸어 놓기 시작하였습니다. 고맙습니다. 덕분에 길을 찾았습니다. 그런데 그대는 무척 총명해 보이는군요. 짧은 인연이었지만 여운은 오래도록 남았습니다. 저더니 원예매여다 미네디죠? 공원심야 지원에 넣죠. 오타나가 저 타나 와야죠. 처음에는 펄쩍 뛰며 반대하던 부모님도 딸의 단단한 각오와 흘러넘치는 총명함을 참아 꺾을 수가 없었습니다. 오랜 신랑이 끝에 어머니는 눈물을 훔치며 허락하였고 아버지는 딸이 부디 무사히 돌아오기만을 빌었습니다. 그렇게 자청비는 집을 떠날 채비를 시작하였습니다. 부모님은 딸의 눈빛에서 그 어떤 말로도 꺾을 수 없는 굳은 의지를 읽어내고는 결국 마음을 놓기로 하였습니다. 어머니는 딸의 짐 속에 손수지은 버선 몇 켤레를 몰래 넣어주었습니다. 이 어미는 내가 무사히만 돌아온다면 더 바랄 것이 없다. 부디 몸조심하거라. 걱정 마세요, 어머니. 반드시 훌륭히 배우고 돌아오겠습니다. 그 다짐은 어느 때보다 굳세게 빛났습니다. 인저 자청도령이 된 자청비는 하늘나라로 향하는 머나먼 길을 걷기 시작했습니다.
오름과 들판을 지나고 맑은 냇물을 건너는 동안 자청비는 낯선 이들과 마주칠 때마다 조심스레 말투와 걸음걸이를 가다듬었습니다. 며칠을 걸어 마침내 문도령의 행렬과 같은 길에 이르렀을 때 자청비의 가슴은 다시 한번 두근거렸습니다. 밤이 되면 낯선 주막에서 몸을 웅크리고 잠을 청하면서도 자청비의 마음은 오히려 담담하고 단단하였습니다. 지나는 길마다 마주치는 낯선 풍경들이 자청비의 시야를 조금씩 넓혀주었습니다. 이제부터가 진짜 시작이다. 부디 들키지 않기를. 먼 길이었지만 마음은 가볍고 단단했습니다. 차청도령과 문도령은 나란히 걸으며 이런저런 이야기를 나누었습니다. 문도령은 순박하고 다정한 성품을 지녔으며 세상 물정에는 다소 어두웠지만 마음씨만은 누구보다 따뜻하였습니다. 자청도령은 그런 문도령의 모습에 점점 편안함을 느꼈고 둘 사이에는 어느새 깊은 우정이 싹트기 시작했습니다. 길가에 핀 들꽃을 함께 바라보며 두 사람은 소리내어 웃기도 하였습니다. 해가 저물 때까지 이어진 이야기 속에서 자청비는 문도령이야말로 믿을 수 있는 벗이 되리라는 예감이 들었습니다. 저물어가는 노을빛이 두 사람의 그림자를 길게 늘어뜨리고 있었습니다. 챈토커며 거라드아다알려냈덜 그대와 함께 있으니 먼 길도 지루하지 않구려. 그 웃음소리가 오래도록 상길에 메아리쳤습니다. 서당에서의 하루하루는 고되었지만 보람찼습니다. 자청도령은 남다른 총명함으로 어려운 문장도 척척 풀어내어 스승과 학동들의 감탄을 자아냈습니다. 문도령은 그런 자청도령을 볼 때마다 존경심과 더불어 묘한 친근함을 느꼈습니다. 두 사람은 밤늦도록 함께 등잔불 아래에서 책을 읽으며 우정을 쌓아갔습니다. 다른 학동들도 하나둘 자청도령의 성실함을 눈여겨보기 시작하며 은근한 존경심을 품게 되었습니다. 등잔불의 그을음마저 두 사람의 성실함을 말해주는 듯 빵 안가득 은은하게 번져 있었습니다. 그대의 글솜씨는 참으로 놀랍소. 나도 그대처럼 되고 싶구려. 와찬이십니다. 우리 서로 도우며 함께 배워나가지요. 그 열정은 누구도 따라오기 힘들 정도였습니다. 함께 지내는 시간이 길어질수록 자청비는 자신의 정체를 감추기 위해 남모르게 애를 써야 했습니다. 옷을 갈아입을 때나 잠자리 들 때마다 세심하게 주의를 기울였고 행여 들킬까 조마조마한 마음으로 하루하루를 보냈습니다. 문도령은 그런 자청도령의 조심스러운 행동을 눈치채지 못한 채 그저 수줍음이 많은 것이라 여길 뿐이었습니다. 그럴 때마다 자청비는 심장이 튀어나올 듯 조마조마했지만 겉으로는 태어난 척 애써 웃음을 지었습니다. 자청비는 늘 남들보다 먼저 일어나고 늦게 잠들며 스스로를 다잡았습니다. 부디 오늘도 무사히 지나가기를. 그런 조심스러움조차 자청비다운 모습이었습니다. 그러나 시간이 흐르며 몇몇 눈치 빠른 학동들이 자청도령을 이상하게 여기기 시작했습니다. 유독 몸가짐이 조심스럽고 다른 학동들과 어울려 씻는 것을 꺼리는 모습이 수상쩍다는 것이었습니다. 학동들은 자청도령의 정체를 시험해 보자며 은근한 장난을 꾸미기 시작했습니다. 자청비는 그 낌새를 알아채고 더욱 몸가짐을 조심하였습니다. 그러나 자청비의 침착한 태도는 어떤 의심도 오래가지 못하게 만들었습니다. 자청비는 그 시선들을 애써 모른 척하며 더욱 신중하게 하루하루를 넘겨야 했습니다. 의심의 눈초리도 결국 흐지부지 사그라들었습니다. 그렇게 여러 해가 흘렀습니다. 자청도령과 문도령은 서당에서 가장 뛰어난 학동으로 이름을 날렸고 두 사람의 우정은 점점 더 깊고 특별한 것이 되어갔습니다. 함께 보낸 계절들 속에서 문도령은 자청도령에게 형언할 수 없는 애틋함을 느끼기 시작했지만 그 감정의 정체를 스스로도 알지 못한 채 그저 마음 한켠에 담아 두었습니다. 세월의 흐름 속에서도
두 사람이 나눈 우정만은 조금도 빛바래지 않았습니다. 문도령은 그 감정이 무엇인지 알지 못한 채 그저 자청도령과 함께하는 시간이 좋다고만 여겼습니다. 쌓여가는 세월만큼 정도 깊어져 갔습니다. 그러던 어느 날 자청비의 고향에서 편지 한 통이 도착했습니다. 부모님의 안부와 더불어 집안 사정이 여의치 않으니 이제 그만 돌아오라는 내용이었습니다. 자청비는 아직 배움을 다 마치지 못했다는 아쉬움과 문도령과 헤어져야 한다는 서운함 사이에서 마음이 복잡해졌습니다. 그러나 자청비는 조금만 더 시간을 두고 생각해 보기로 하였습니다. 자청비는 편지를 소매 속에 고이 넣어두고 몇 번이고 손끝으로 어루만졌습니다. 자청비는 편지를 몇 번이고 다시 읽으며 고향의 부모님과 문도령 사이에서 마음이 갈피를 잡지 못했습니다. 그 그리움은 쉬이 가라앉지 않았습니다. 냐? 두 사람은 여느 때처럼 나란히 앉아 먹을 갈고 글을 썼습니다. 문도령이 무심코 자청비의 손을 스쳤을 때 자청비는 화들짝 놀라 손을 거두었고 문도령 또한 알 수 없는 감정이 얼굴이 붉어졌습니다. 둘 다 그 순간의 의미를 정확히 알지 못했지만 무언가 특별한 감정이 두 사람 사이에 흐르고 있음은 분명하였습니다. 그 짧은 스침이 두 사람 모두의 가슴 한켠에 오래도록 남게 되었습니다. 그 뒤로 두 사람은 서로의 눈을 마주치는 것조차 괜스레 어색하게 느껴지곤 하였습니다. 말하지 못한 마음이 조용히 쌓여만 갔습니다. 시험이 끝난 뒤 학동들은 그동안의 노고를 씻어내자며 근처 맑은 냇가로 나들이를 가자고 뜻을 모았습니다. 다 함께 물놀이를 하며 더위를 식히자는 제안에 학동들은 환호하였지만 자청비 얼굴에는 순간 그늘이 스쳤습니다. 물놀이를 함께 한다면 자신의 정체가 드러날 위험이 크다는 것을 직감했기 때문입니다. 학동들의 밝은 웃음소리와 달리 자청비의 발걸음은 점점 무거워져만 갔습니다. 냇물 소리는 여느 때처럼 청량했지만 자청비의 귀에는 아득하게만 들려왔습니다. 이를 어찌한다. 오늘만은 무사히 넘겨야 할 텐데 즐거운 함성 속에서도 자청비만은 조마조마했습니다. 자청비는 도저히 피할 수 없는 상황에 몰리고 말았습니다. 학동들은 자청도령이 유독 몸을 사리는 것을 이상히 여기며 자꾸만 물속으로 끌어들이려 하였습니다. 자청비는 다급히 머리를 굴린 끝에 옷선만 벗지 않은 채 물가 얕은 곳에서 발만 담그겠다고 둘러대었습니다. 다행히 학동들은 더 이상 캐묻지 않았지만 자청비의 가슴은 콩닥콩닥 방망이질 쳤습니다. 학동들은 이내 다른 놀이에 정신이 팔려 자청도령에게서 관심을 거두었습니다. 가슴을 쓸어내린 자청비는 그제야 참았던 숨을 길게 내쉬었습니다. 나는 물이 좀 무섭소. 발만 담그고 있겠소. 작은 꾀 하나가 큰 위기를 넘기게 해주었습니다. 위기를 넘겼다고 안심한 것도 잠시, 자청비는 앞으로도 이런 순간이 계속될 것을 알고 마음이 무거워졌습니다. 문도령에게만이라도 진실을 알리고 싶은 마음이 굴뚝 같았지만 차마 입이 떨어지지 않았습니다. 자청비는 조용히 나뭇잎 하나를 따서 그 위에 짧은 글귀를 적어 냇물에 띄워 보내기로 하였습니다. 니의 생상아지기 너은 전혀 먼저 번여 바뀌지 마요 고발이하다가 여 건타라니는 다라니아는 어제라 나사의 채어버 오늘 서바지언이녀 껍티 따라고마. 이 글을 보시고 눈치채신다면 그것이 하늘의 뜻이겠지요? 그 편지에는 오랜 고민의 흔적이 담겨 있었습니다. 문도령은 한동안 자리에서 일어나지 못한 채 나뭇잎에 적힌 글귀를 몇 번이고 되읽었습니다. 오랜 세월 함께 지내며 나눈 우정과 알 수 없는 설렘의 정체가 비로소 이해되기 시작했습니다. 놀라움과 반가움, 그리고 알 수 없는 부끄러움이 한꺼번에 밀려와 문도령의 마음은 요동쳤습니다. 문도령은 조용히 자청비를 찾아가 진실을 확인하기로 마음먹었습니다. 문도령의 손끝에서는 나뭇잎이 가볍게 떨리고 있었습니다. 지난 세월 함께 나눈 모든 순간들이
새로운 의미로 다가와 문도령의 가슴을 어지럽혔습니다. 낯선 진실 앞에서 마음이 요동쳤습니다. 문도령은 잠시 말을 잇지 못하다가 이내 얼굴 가득 환한 미소를 지었습니다. 놀라움은 곧 반가움으로 바뀌었고 오랜 세월 벗으로만 여겼던 감정이 실은 사랑이었음을 비로소 깨달았습니다. 자청비 역시 문도령의 진심 어린 미소를 보며 그동안의 두려움이 눈 녹듯 사라지는 것을 느꼈습니다. 대숲 사이로 비쳐드는 햇살이 두 사람을 따스하게 감싸 안았습니다. 두 사람은 그렇게 오랜 우정 끝에 마침내 서로의 진심을 확인하고 마주보며 환하게 웃었습니다. 환하게 번진 두 사람의 웃음이 대숲 가득 따스한 기운을 채워주었습니다. 그대가 여인이었다니 오히려 다행이요. 그대를 향한 이 마음이 헛되지 않았구려. 저 역시 오래전부터 도령님을 마음에 품고 있었습니다. 그 미소는 오래도록 서로의 마음에 남았습니다. 자청비와 문도령은 서당에서의 남은 시간을 더없이 애틋하고 소중하게 보냈습니다. 함께 시를 짓고 서로의 미래를 이야기하며 두 사람의 사랑은 나날이 깊어졌습니다. 그러나 행복한 시간일수록 더 빨리 흐르는 법인지 어느덧 서당에서의 공부를 마칠 날이 가까워지고 있었습니다. 그런 나날 속에서 두 사람은 서로에게 없어서는 안 될 존재가 되어 갔습니다. 자청비는 이 평화로운 나날이 영원히 계속되기를 마음 깊이 소망하였습니다. 행복은 늘 그렇듯 조용히 스며들었습니다. 자청비 또한 문도령과의 이별 소식에 눈앞이 캄캄해졌습니다. 그러나 자청비는 슬픔에 잠겨 있을 수만은 없다는 것을 알았습니다. 문도령이 하늘의 소임을 다하도록 보내주는 것 또한 그를 향한 사랑이라 여겼습니다. 자청비는 애써 눈물을 감추며 담담한 얼굴로 문도령을 배웅할 준비를 하였습니다. 자청비는 몰래 방으로 돌아와서야 참았던 눈물을 조용히 흘렸습니다. 자청비는 슬픔조차도 우연하게 받아들이는 법을 스스로 배워나가고 있었습니다. 도령님은 하늘의 귀한 몸, 소임을 다하러 가셔야지요. 저는 여기서 기다리겠습니다. 이별의 그림자가 서서히 드리우고 있었습니다. 문도령은 또한 자신이 쓰던 참빛을 반으로 갈라 한쪽은 자청비에게 한쪽은 자신이 지니기로 하였습니다. 이 빛이 다시 하나로 합쳐지는 날, 두 사람도 다시 만나게 될 것이라는 약속이었습니다. 자청비는 반쪽짜리 빛을 가슴에 품으며 눈물을 훔쳤습니다. 야청에는 반쪽 빛을 옷고름 속 깊숙이 간직하며 언젠가 다시 하나가 될 날을 그려보았습니다. 민갈 사이로 스며드는 달빛마저 두 사람의 이별을 안타까이 여기는 듯하였습니다. 이 빛이 다시 하나가 되는 날, 우리도 다시 만나게 될 것이요. 반쪽의 빛이 온전한 마음을 대신하였습니다. 문도령을 떠나보낸 자청비는 서당 생활을 정리하고 고향으로 돌아가기로 하였습니다. 오랜만에 돌아온 고향집에서 부모님은 몰라보게 자란 딸을 반갑게 맞이하면서도 그동안의 이야기를 듣고는 놀라움을 감추지 못했습니다. 여자의 몸으로 남장을 하고 하늘나라 서당까지 다녀왔다는 사실에 마을 사람들도 수군거렸습니다. 오랜만에 맡는 고향의 흙냄새에 자청비의 마음도 조금씩 안정을 되찾아갔습니다. 마당의 나측은 나무 그늘이 자청비를 조용히 반겨주었습니다. 내가 그런 큰일을 해내다니 대견하면서도 걱정이 앞서는구나. 돌아온 고향은 예전 그대로 따뜻하였습니다. 집으로 돌아온 자청비는 무엇보다 먼저 문도령이 준 박씨를 마당 한켠에 정성껏 심었습니다. 매일 아침 저녁으로 물을 주고 잡초를 뽑아주며 넝쿨이 하늘까지 닿는 날만을 손꼽아 기다렸습니다. 그 정성이 통했는지 박씨는 여느 씨앗과 달리 놀라운 속도로 싹을 틔우고 자라나기 시작했습니다. 자청비는 넝쿨의 작은 싹 하나에도 온 마음을 다해 정성을 쏟았습니다. 이슬 맺힌 새벽마다 자청비는 넝쿨 곁을 지키며 하루를 시작하였습니다. 부디 무럭무럭 자라 하늘까지 닿아다오. 그 길을 따라 도령님을 매러 가야 한다. 정성스러운 손길이 매일같이 이어졌습니다. 자청비가 심은
박 씨는 하루가 다르게 무럭무럭 자라나 어느덧 마당의 담장을 넘어서고 있었습니다. 마을 사람들은 그토록 빨리 자라는 넝쿨을 신기하게 여기며 자청빈의 마당을 기웃거리곤 했습니다. 자청빈은 넝쿨을 어루만지며 문도령과의 재회를 손꼽아 기다렸습니다. 이웃들은 저마다 이 신비로운 넝쿨의 사연을 궁금해하며 이런저런 추측을 내놓았습니다. 담장을 넘어 뻗어나가는 넝쿨의 기세는 날이 갈수록 더욱 힘차 보였습니다. 이 넝쿨이 하늘에 닿는 날, 나는 반드시 그 길을 따라가리라. 신비로운 넝쿨은 마을의 화제거리가 되었습니다. 마음이 심란해진 자청비는 정수남에게 하늘나라 소식을 좀 더 알아봐 달라 부탁하였습니다. 정수남은 평소에 게으름은 어디 가고 의외로 성실하게 이곳저곳을 돌아다니며 소식을 물어왔습니다. 하지만 정수남은 원래 허풍이 심하고 이를 부풀리는 버릇이 있어 그가 전하는 이야기에는 진실과 거짓이 뒤섞여 있었습니다. 자청비는 정수남의 말을 온전히 믿지는 않았지만 한 가닥 희망을 붙잡고 싶은 마음이 컸습니다. 정수남의 허둥대는 몸짓 속에서도 자청비를 향한 진심만은 느껴졌습니다. 쇠내가 알아본 바로는 사정이 심상치 않습니다요. 아기씨, 떠도는 말들 속에서도 희망을 붙잡고 싶었습니다. 자청비는 잃어버린 소를 찾기 위해 직접 정수남과 함께 산으로 향하기로 하였습니다. 험한 산길을 오르며 자청비는 정수남을 나무라기보다 앞으로는 신중히 행동하라 다독였습니다. 정수남은 자청비의 너그러움에 내심 부끄러움을 느끼면서도 한편으로는 자청비를 시험해 보고 싶은 짓궂은 마음이 스멀스멀 피어올랐습니다. 산새 소리만이 가득한 고요한 산길을 두 사람은 말없이 오래도록 걸었습니다. 이슬 맺힌 풀숲을 헤치며 두 사람은 한 걸음씩 산속 깊이 들어갔습니다. 이미 벌어진 일이니 자책은 그만하고 함께 소를 찾아보자꾸나. 험한 산길도 함께라면 견딜 만하였습니다. 자청비는 정수남에게 매서운 꾸중 대신 진심 어린 타이름으로 마음을 다스렸습니다. 정수남은 자청비의 너그러움과 지혜에 크게 감복하여 앞으로는 그릇된 마음을 버리고 성실히 일하겠노라 다짐하였습니다. 두 사람은 함께 힘을 모아 마침내 잃어버렸던 소를 찾아 무사히 산을 내려왔습니다. 산을 내려오는 두 사람의 발걸음은 올라갈 때보다 한결 가벼워져 있었습니다. 되찾은 소의 순한 울음소리가 두 사람의 마음을 한결 가볍게 해주었습니다. 아기씨의 너그러우심에 쇳내 크게 깨우쳤습니다요. 앞으로는 성실히 모시겠습니다. 지혜로운 다스림에 마침내 결실을 맺었습니다. 자청비는 정수남에게 집안일을 당부한 뒤 넝쿨을 붙잡고 조심스레 하늘로 오르기 시작했습니다. 넝쿨은 구름 속으로 아득히 이어져 있었고 자청비는 두려움을 애써 누르며 한 걸음 한 걸음 위로 나아갔습니다. 마침내 구름을 뚫고 올라선 곳에는 눈부신 하늘나라의 풍경이 펼쳐져 있었습니다. 발 아래로 아득히 멀어지는 땅을 내려다보며 자청비는 잠시 숨을 고르고 다시 힘을 내었습니다. 구름 사이로 스며드는 빗줄기가 자청비 앞길을 은은히 밝혀주었습니다. 이곳이 바로 도령님이 계신 하늘나라로구나. 두려움보다 설렘이 앞선 발걸음이었습니다. 하늘나라는 땅 위의 세상과는 사뭇 다른 신비로운 곳이었습니다. 구름으로 만들어진 길과 오색 빛깔로 빛나는 궁궐들이 자청비의 눈길을 사로잡았습니다. 그러나 낯선 세계에서 문도령을 찾는 일은 결코 쉽지 않았습니다. 자청비는 지나가는 하늘나라 사람들에게 조심스레 문도령의 행방을 물었습니다. 낯선 얼굴들 사이에서 자청비는 오직 한 사람의 이름만을 되뇌며 걸음을 재촉하였습니다. 낯선 하늘나라도 곧 익숙해질 것만 같았습니다. 오랜만에 하늘나라에서 제외한 문도령과 자청비였지만 상황은 자청비가 기대했던 것과는 사뭇 달랐습니다. 문도령은 자청비를 보고
반가움을 감추지 못하면서도 이미 오간 혼담 때문에 난처한 기색을 보였습니다. 자청비는 서운한 마음이 들었지만 침착하게 상황을 지켜보기로 하였습니다. 그 짧은 침묵 속에서 자청비는 자신이 헤쳐나가야 할 길이 아직 많이 남았음을 직감하였습니다. 짧은 인사말 속에 담긴 서먹함이 두 사람 사이를 무겁게 짓눌렀습니다. 그대가 정말 이곳까지 찾아올 줄이야. 내 마음이 복잡하구려. 저는 도령님과의 약속을 믿고 예까지 왔습니다. 제외 기쁨은 서운함과 함께 찾아왔습니다. 첫 번째 시험으로 자청비에게는 하룻밤 사이에 무명 100피를 짜내라는 어려운 과제가 주어졌습니다. 도저히 사람의 힘으로는 불가능해 보이는 일이었지만 자청비는 밤새 배틀 앞에 앉아 한 채의 틀어짐도 없이 정성을 다했습니다. 그 정성이 하늘을 감동시켰는지 새벽녘 자청비의 배틀에는 눈부신 무명 피리산처럼 쌓여 있었습니다. 밤이 깊어갈수록 자청비의 손끝은 지쳐갔지만 마음만은 조금도 흔들리지 않았습니다. 독과 배틀이 부딪는 소리가 밤새도록 고요한 후에 방안을 가득 채웠습니다. 포기하지 않으면 반드시 길이 열릴 것이다. 밤새 이어진 정성이 결국 빛을 보았습니다. 자청비가 연이어 어려운 시험들을 훌륭히 통과해내자 서수왕 집에서도 더는 트집을 잡을 수 없게 되었습니다. 자청비의 지혜와 정성에 감탄한 하늘나라 사람들 사이에서는 자청비를 향한 칭찬이 자자하였습니다. 문도령 또한 자청비의 변함없는 마음에 다시 한번 깊은 감동을 받았습니다. 지켜보던 이들은 저마다 고개를 끄덕이며 자청비를 향한 시선을 조금씩 달리하기 시작했습니다. 자청비를 향한 수군거림은 어느새 감탄의 목소리로 바뀌어 있었습니다. 그대의 지혜와 정성은 실로 놀랍소. 내 그대를 더욱 존경하게 되었소. 의심은 거치고 존경만이 남았습니다. 칼선다리란 시퍼렇게 날이 선 칼날들을 엮어 만든 위태로운 다리로 오직 진실한 마음을 지닌 이만이 무사히 건널 수 있다는 하늘나라의 오랜 시험이었습니다. 거짓된 마음을 품은 이가 건너려 하면 발이 베이고 만다는 무서운 전설이 전해져 왔습니다. 자청비는 그 이야기를 듣고도 눈빛 하나 흔들리지 않았습니다. 하늘나라 사람들은 걱정 반 호기심 반으로 이 대담한 처자의 결심을 지켜보았습니다. 칼날 위로 스치는 바람 소리마저 서늘하게 느껴졌습니다. 이의 마음에 거짓이 없으니 그 다리 또한 두렵지 않습니다. 전설 속 다리가 눈앞에 성큼 다가왔습니다. 마침내 칼선 다리 앞에 선 자청비는 잠시 눈을 감고 깊게 숨을 고른 뒤 한 걸음 한 걸음 조심스레 다리 위로 발을 내디뎠습니다. 하늘나라 사람들이 숨죽인 채 그 모습을 지켜보는 가운데 자청비의 발걸음은 놀랍도록 흔들림이 없었습니다. 서수왕 집 딸아기도 그 모습을 초조하게 바라보았습니다. 너 누가? 어떤 너 지성전했죠? 조심원해줘야 지하는 바람 한 점 없는 고요함 속에서 오직 자청비의 침착한 숨소리만이 다리 위로 울려 퍼졌습니다. 모두의 시선이 그 발끝에 모였습니다. 자청비가 무사히 칼선 다리를 건너자 서수왕 집 딸아기는 자존심 이상에 자신도 그 다리를 건너 보이겠다며 나섰습니다. 그러나 진실함이 없는 마음으로 다리 위에 오른 서수왕 집 딸아기는 몇 걸음째 가지 못해 발을 다치고 말았습니다. 너한테미노 다리시와 치멍을 아청비누 고마워서와 지모 호시하고야 겐 자존심을 지키려던 마음이 오히려 서수왕집 딸아기를 위태롭게 만들고 말았습니다. 서수왕집 딸아기의 낯빛은 이내 하얗게 질리고 말았습니다. 아, 어찌하여 나는 건널 수가 없단 말인가. 헛된 자존심이 낳은 안타까운 결과였습니다. 하늘나라의 어른들도 자청비의 지혜와 진실함, 그리고 너그러운 마음씨에 크게 감탄하며 마침내 자청비를 문도령의 진정한 짝으로 인정하였습니다. 오랜 시련 끝에 자청비는 비로소 떳떳하게 문도령의 곁에 설 수 있게 되었습니다. 문도령은 벅찬 감격에 자청비의 손을 꼭 잡았습니다.
오랜 실험 끝에 얻은 이 인정이 자청비에게는 그 무엇보다 값진 선물이었습니다. 오랜 시간 참아 온 눈물이 자청비의 뺨을 타고 조용히 흘러내렸습니다. 그대가 마침내 모든 이의 인정을 받았구려. 이제 우리 두 사람을 갈라놓을 것은 없소. 오랜 인정의 순간이 마침내 찾아왔습니다. 자청비는 정수남의 딱한 소식을 전해 듣고 문도령의 양해를 구해 잠시 땅으로 내려가기로 하였습니다. 오랜만에 마주한 고향 땅은 예전과 다름없이 정겨웠지만 정수남이 겪은 어려움을 해결하는 일은 결코 만만치 않았습니다. 자청비는 다시 한번 지혜를 발휘해야 할 순간을 맞이하였습니다. 구름을 헤치고 내려서자 익숙한 흙냄새와 바람소리가 자청비를 반갑게 맞아주었습니다. 익숙한 돌담과 지붕들이 자청비를 반갑게 맞아주었습니다. 정수남에게 무슨 일이 생겼는지 내 직접 가서 살펴보아야겠다. 익숙한 풍경이 마음을 편안하게 해주었습니다. 너님? 정수남의 일을 무사히 마무리한 자청비는 다시 하늘로 돌아갈 채비를 하였습니다. 부모님께 작별 인사를 올리며 자청비는 이제 문도령의 곁으로 완전히 떠날 날이 머지않았음을 직감하였습니다. 부모님은 딸의 앞날을 축복하면서도 못내 아쉬운 마음을 감추지 못했습니다. 부모님은 멀어지는 딸의 뒷모습을 향해 오래도록 손을 흔들며 눈물을 훔쳤습니다. 넌 돌아서는 발걸음마다 부모님을 향한 그리움이 짙게 배어 있었습니다. 이제 정말 하늘나라 사람이 되는구나. 부디 행복하게 살거라. 다시 오를 하늘길이 눈앞에 놓여 있었습니다. 자청비는 옥황상제 앞에서 그동안 겪어온 모든 시련과 문도령을 향한 변함없는 마음을 차분하고 진솔하게 아뢰었습니다. 남장을 하고 서당에 들어간 사연부터 칼선다리를 건넌 일까지 자청비의 이야기를 들은 옥황상제는 크게 감동하였습니다. 문도령 또한 자청비를 향한 자신의 마음을 진심을 다해 고하였습니다. 옥황상제는 자청비의 이야기를 들으며 몇 번이고 고개를 끄덕이며 깊은 감명을 받았습니다. 나오며 진짜 나자의 터지노 어느 크나게 말의 자자의 도르시게 터전가의 목소리는 제 마음에는 오직 도령님을 향한 진심뿐이었습니다. 부디 굽어 살펴주소서. 진솔한 고백이 모두의 마음을 움직였습니다. 허락이 떨어지자 문도령과 자청비는 서로를 마주보며 벅찬 기쁨의 눈물을 흘렸습니다. 오랜 세월 서당에서의 우정으로 시작하여 이별과 시련을 거쳐 마침내 이곳까지 온 두 사람의 인연이었습니다. 하늘나라 사람들도 두 사람의 이야기에 감동하여 축하의 인사를 건넸습니다. 오랜 시련의 순간들이 주마등처럼 스쳐 지나가며 두 사람의 눈시울을 더욱 뜨겁게 적셨습니다. 두 사람의 손끝은 서로를 놓지 않으려는 듯 굳게 맞잡혀 있었습니다. 그대와 함께 여기까지 올 수 있어 참으로 감사하고 또 감사하오. 역시 이 순간을 위해 그 모든 시련을 견뎌낼 수 있었습니다. 눈물과 웃음이 함께 뒤섞인 순간이었습니다. 마침내 문도령과 자청비의 혼례가 하늘나라 궁궐에서 성대하게 치러졌습니다. 오색무지개가 하늘을 수놓고 선녀들의 축하 노래가 은은하게 울려 퍼지는 가운데 두 사람은 백년가약을 맺었습니다. 오랜 세월 서당에서 시작된 우정이 마침내 부부의 연으로 결실을 맺는 순간이었습니다. 혼례가 이어지는 내내 하늘 가득 은은한 향과 음악이 울려 퍼지며 축복의 분위기를 더하였습니다. 무지개 빛깔의 예복이 두 사람의 발걸음마다 은은하게 빛났습니다. 그대와 부부의 연을 맺게 되어 이보다 더한 기쁨이 없소. 저 또한 이 순간을 오래도록 기다려왔습니다. 평생 함께하겠습니다. 오랜 인연이 마침내 백년가약으로 맺어졌습니다. 혼례를 마친 두 사람은 조용한 시간을 보내며 그동안의 이야기를 나누었습니다. 자청비는 문도령이 자신을 믿고 기다려준 것에 감사하였고 문도령은 자청비의 지혜와 용기 그리고 변함없는 사랑에 깊이 감동하였습니다. 두 사람은 앞으로 어떤 어려움이 닥치더라도 함께 헤쳐나가기로 굳게 약속하였습니다. 고요한 정원의 바람마저
두 사람의 다짐을 함께 지켜보는 듯하였습니다. 두 사람은 앞으로 어떤 시련이 오더라도 오늘의 이 마음을 잊지 않기로 조용히 대내었습니다. 고요한 다짐이 두 사람의 앞날을 비추었습니다. 이야기를 전해 들은 자청비는 조금도 망설이지 않고 자신이 그 일을 맡게 놀아 나섰습니다. 문도령은 걱정스러운 마음이 앞섰지만 자청비의 단단한 결심을 보고는 그 뜻을 따르기로 하였습니다. 자청비는 그동안 쌓아온 지혜와 용기로 이 어려운 문제를 풀어내겠다 다짐하였습니다. 곁에서 지켜보던 이들은 자청비의 당당한 모습에서 예전 시련을 이겨낸 굳센 기운을 다시 한번 느꼈습니다. 자청비의 단호한 목소리에 주변의 근심 어린 얼굴들도 조금씩 밝아졌습니다. 제가 나서 보겠습니다. 이 또한 제게 주어진 소임이라 여기겠습니다. 용기 있는 나섬이 모두에게 힘이 되었습니다. 옥황상제는 자청비의 공을 크게 취하며 무엇이든 원하는 것을 소원으로 들어주겠다 약속하였습니다. 하늘나라 사람들은 자청비가 높은 벼슬이나 귀한 보물을 청할 것이라 짐작하였습니다. 그러나 자청비의 마음속에는 전혀 다른 소원이 자리하고 있었습니다. 하늘나라 사람들은 저마다 자청비가 무엇을 청할지 궁금해하며 숨죽여 지켜보았습니다. 궁궐안은 자청비의 대답을 기다리며 잠시 숨죽인 듯 고요해졌습니다. 그대의 공이 크니 무엇이든 말해보라. 내 반드시 들어주리라. 겸손한 대답을 향한 기대가 커져만 갔습니다. 옥황상제는 자청비의 갸륵한 마음을 크게 칭찬하며 하늘 창고에 간직해 온 귀한 오곡의 씨앗을 내어주었습니다. 자청비는 그 씨앗을 두 손으로 소중히 받아들며 벅찬 감격의 눈시울을 붉혔습니다. 이제 땅 위의 사람들도 굶주림 없이 살아갈 수 있게 될 것이었습니다. 옥황상제는 자청비의 손에 씨앗을 얹어주며 온화한 미소로 앞날을 축복하였습니다. 자청비의 두 손 위에서 씨앗들은 은은한 빛을 머금은 듯 반짝였습니다. 이 씨앗을 가지고 내려가 땅 위 사람들을 배불리 먹이도록 하라. 성은이 망극하옵니다. 반드시 땅의 사람들에게 큰 은혜가 되도록 하겠습니다. 귀한 선물이 마침내 자청비의 품에 안겼습니다. 자청비와 문도령 그리고 정수남은 구름을 타고 땅으로 내려왔습니다. 오랜만에 마주한 땅 위의 풍경은 가뭄과 흉년으로 몹시 메말라 있었습니다. 사람들은 먹을 것이 없어 근심 가득한 얼굴로 하루하루를 버티고 있었습니다. 자청비는 그 모습을 보며 한시라도 빨리 씨앗을 심어야겠다고 마음먹었습니다. 메마른 들판을 바라보는 자청비의 눈빛에는 안타까움과 함께 굳은 결심이 함께 서려 있었습니다. 발밑에서 부서지는 메마른 흙이 자청비의 마음을 더욱 아프게 하였습니다. 이 씨앗이 땅에 뿌리 내리면 사람들의 근심도 함께 사라질 것이다. 메마른 땅에도 희망의 씨앗이 뿌려졌습니다. 그런데 자청비는 문득 오곡의 씨앗 중 메밀씨 하나를 하늘나라에 두고 온 것을 깨달았습니다. 자청비는 서둘러 다시 하늘로 올라가 메밀씨를 가지고 내려왔습니다. 그 때문에 메밀은 다른 곡식들보다 항상 조금 늦게 씨를 뿌리고 거두게 되었다고 전해집니다. 다행히 메밀씨를 되찾아 무사히 내려온 자청비는 다시 씨 뿌리기에 정성을 다하였습니다. 잠깐의 발걸음이었지만 그 정성만큼은 조금도 가볍지 않았습니다. 메밀씨를 깜빡하였구나. 다시 다녀와야겠다. 작은 실수마저 다정한 일화로 남았습니다. 가을이 되자 들판은 황금빛으로 물들었고 사람들은 자청비가 가져다준 오곡을 마침내 수확할 수 있었습니다. 마을마다 풍년을 기뻐하는 웃음소리와 노랫소리가 가득 울려 퍼졌습니다. 굶주림을 걱정하지 않아도 되는 첫 가을을 맞이한 사람들은 자청비에게 진심 어린 감사를 전하였습니다. 아이들은 황금빛 이삭을 손에 들고 신기한 듯 이리저리 살펴보며 즐거워하였습니다. 풍년을 알리는 노랫가락이 온 마을 골목마다 울려 퍼졌습니다. 그대 덕분에 이 땅에 처음으로 풍요가 찾아왔구려. 풍요로운 가을이 온 마을을 감쌌습니다. 옥황상제는 이 땅의 농사를 돌보는 소임을 자청비와 문도령, 정수남에게 각각 맡기기로 하였습니다.
문도령은 하늘의 절기를 살펴 농사철을 알리는 상세경이 되었고, 자청비는 땅의 곡식과 농사를 두루 살피는 중세경이 되었습니다. 정수남 또한 지난날의 허물을 씻고 가축과 목축을 돌보는 하세경으로 자리매김하게 되었습니다. 세 사람은 저마다 맡은 자리에서 이 땅과 사람들을 오래도록 보살피기로 다짐하였습니다. 세 사람 각자의 어깨 위로 은은한 축복의 빛이 내려앉았습니다. 쇳내가 이런 귀한 소임을 맡게 될 줄은 몰랐습니다요. 정성을 다해 돌보겠습니다. 새 신의 자리마다 오랜 정성이 깃들었습니다. 세월이 흐르며 자청비의 이야기는 입에서 입으로 전해져 제주 섬 곳에 널리 퍼져나갔습니다. 사람들은 밭을 갈고 씨를 뿌릴 때마다 자청비의 은혜를 떠올리며 정성을 다해 농사를 지었습니다. 자청비와 문도령, 정수남의 이야기는 제주 사람들의 마음속에 깊이 뿌리내렸습니다. 바닷바람과 함께 실려온 그 이야기는 섬 구석구석까지 닿았습니다. 그렇게 자청비의 이야기는 제주의 바람과 파도 소리에 실려 오래도록 전해지게 되었습니다. 전설은 바람을 타고 멀리 퍼져 나갔습니다. 자청비의 이야기는 단순한 예시이야기가 아니라 포기하지 않는 마음과 진실한 사랑, 그리고 남을 위하는 너그러움이 얼마나 큰 힘을 지니는지를 일깨워줍니다. 자청비는 여자라는 이유로 배움의 길이 막혔을 때도 좌절하지 않았고, 수많은 시련 앞에서도 지혜와 용기로 길을 찾아냈습니다. 그리고 마침내 얻은 귀한 것을 자신만을 위해 쓰지 않고 온 세상 사람들과 나누었습니다. 그 오랜 가르침은 오늘 밤에도 조용히 우리의 마음을 두드립니다. 그 마음은 오늘을 살아가는 우리에게도 여전히 잔잔한 울림을 전해줍니다. 그 지혜는 오늘 밤에도 은은히 빛납니다. 자청비와 문도령의 사랑은 오랜 이별과 시련을 견뎌내고서야 비로소 결실을 맺었습니다. 그것은 서두르지 않고 정성을 다하면 반드시 좋은 날이 온다는 것을 보여주는 이야기였습니다. 오늘 밤에도 하늘의 별들은 두 사람의 오랜 사랑을 기억하며 은은하게 반짝이고 있었습니다. 별빛 아래 흔들리는 이삭들이 그날의 사랑을 가만히 속삭이는 듯하였습니다. 그 사랑은 시간이 아무리 흘러도 결코 빛바래지 않는 이야기로 남았습니다. 오랜 사랑의 결실이 별빛처럼 반짝였습니다. 오늘 밤도 제주의 너른 들녘에는 달빛이 고요히 내려앉아 있습니다. 바람에 흔들리는 곡식들의 물결 위로 마치 자청비의 다정한 손길이 스치듯 포근한 기운이 감돕니다. 오랜 세월이 흘러도 이 땅을 지키는 자청비의 마음만은 변함없이 이어지고 있는 듯합니다. 이슬 맺힌 풀잎들이 달빛 아래 은은하게 반짝이고 있었습니다. 고요한 들녘의 정경은 보는 이의 마음마저 절로 평온하게 가라앉혀 주었습니다. 고요한 달빛이 온 들녘을 감싸 안았습니다.